청양고추 사이저 이거 이거야? 이거? 이거? 치킨 엄마 도와줄게 봐봐 이거를 이렇게 하고 진짜 열어봐 가람쥐기 내가 말해봤지? 엄마 떡볶이 마차 치즈 치즈 매운 매워 잘라봐 넘쳐 넘쳐 맛있어. 초코 같아. 맛있다. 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 맛있어? 응. 많이 먹어. 맛있다. 맛있다. 치즈. 치즈 치킨? 치즈 치킨. 치즈 치킨. 팽이버섯 됐어. 고춧가루. 맛있어. 닭고기 군맹상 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 콜라 콜라 따로 맛있게 잘 먹을 테니까 다 콜라 콜라 안 먹어 탄산 많이 먹으면 어떡해 탄산 많이 안 먹을 거야 콜라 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 끓인 콜라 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 ovat 치즈, 치즈가 없으니까 맛이 없어. 알았어. 치즈 안 매워? 치즈가 조금 맵지? 치즈가 너무 맛있어. 치즈가 몇생겨. 몇생겼어. 위에다 예쁘지? 맛있다. 매워? 이게 떡볶이가 매우니까. 떡볶이 아니거든. 치즈도 맵지. 치즈 잘 먹는다. 못생겼어. 치킨 먹어봐. 치킨 먹어봐. 그냥 호랑이네. 침껍도 안 돼. 아니, 근데 딴 데보다 되게 튀김옷이 바삭 거리지 않아? 튀김옷은 바삭한데 간이 세진 않네. 약간 담백한 맛이야. 맛있어. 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 맛있어.